ছুটি। আল্লার কটাই মিয়া, একটা দিন বেটার দোকান বন্ধ করে না। জানেও মানে না। বেমার আজারও করে না, দুনিয়ায় বান্ধিয়া বেটা আইছে। হ্যাঁ? দরজা বন্ধ। বেইল বাজের 10টা, বেটা এখনো ঘুমায়। বড় ভালা অইছে। বাড়িত গিয়া উঠিয়া কইমু বাবারে, বেটা বাড়িত না, দরজা লাগাইয়া কই গেছে গিয়া। আল্লাহ ঘুমা, আমি যাইরাম গিয়া। এ, কে ঘুমায় তোর হাল্লা? কোন হাল্লা ঘুমাইছা তুমি যাইরা গিয়া? ইয়া আল্লাহ মামুজি, তুমি বাড়িত নি বা? আমি 1 ঘন্টা থাকি ওখানো অপেক্ষা কররাম, আমি আরো কইয়ার মনো কই গেছো গিয়া। বেইমানর বাইচ্চা, 1 ঘন্টা ধরি যদি হারাইলে, তে আমারে ডাকলে না? আল্লাহ মাবুদ, খালি ডাক দিতাম বা, এমন সময় তুমি বারই গেলায় মামুজি। আর মাতিতা কইলে মারবো তাবলা। দরজা বন্ধ দেখিয়া বাগা মাররে। বাড়িত গিয়া তোর বাপরে কইবে, দরজা বন্ধ, বেটা মনে হয় বাড়িত নাই। আচ্ছা, ইতা মাত বাদ দেও। আল্লার নাম লইয়া দুইওজন দোকান খান্দাত যাওগি। ওই চলেন দোকানো যাই গিয়া। ও বইন, এক গ্লাস তো পানি খাওয়া। এই, হারামজাদা, কইবে সব বলে, এই, দোকানো যাও। এরে, খাড়াও, খাড়াও। এরে, ও বাড়িত তো কাইলকু বিয়া নানি। তে কাইলকু তো আর যাইতাম নায়। কইয়ার আজকে এক চক্কর তা গিয়া দেখিয়া আই না কেনে। আচ্ছা, যাওগি। জলদি আইও। আয় গো সঞ্জনা, চাবি তোমারটা আছে নি? ওই আছে, আমার কাছে আছে। আচ্ছা, তে আচ্ছা, যাই। আচ্ছা। ও মামুজি, হ্যাঁ? কাইলকু বাড়ি বিয়া নি বা? ওই, ওই, বাড়ি বিয়া। ও মামুজি, হ্যাঁ? এরা 500 টেকা দেও না কেনে রে বা। আমার হালার বেটা রে, এই তোরে 500 টেকা, 2 দিন পরে ওরে 500 টেকা দিতে পারতে। 500 টেকা অইতো নায়। দরকার রে বা, অতার লাগি তো কইরা। হরি যা গিয়া আমার সামনে থাকি, 2 দিন বাদে বাদে টেকা লাগে নি? টেকা দিতে পারতাম না। ও বা, কেনে ইতা না, মাগনা ইতা নি? হুনরায় নি বে হারামজাদার ফুয়ার মাত। এই মাগনার পয়সা দি কিতা রে? এই মাগনার পয়সা দি কিতা, হ্যাঁ? আমি রে বা তোমার চাকরি করছি, আমার বেতন দিতায়। ও বা, হালার ফুয়া 2 মাসর বেতন অ্যাডভান্স নিছো কি? এরে, 2 মাসর অ্যাডভান্স নিলে কিতা অইছে? 3 মাসর অ্যাডভান্স অইবো। দেখরায় রে হারামজাদার ফুয়া, করেরটা কিতা, এই? অখন আন্তাজে আমার গেছে টেকা খুঁজাত লাগলে কিতা লাগিয়া? তুমি নু বা কইলা কাইলকু বাড়ি বিয়া, আমিও বাড়ি বিয়াত যাইতাম। সাকরা ফুয়ার মাত হুনো চাইন, এই হারামজাদার ফুয়া। ই বাড়ির ইগু কিতা, তোর কুনু বাপ নি? ও হুনো চাইন বা, শুনা বেটা, বেবাটর এখানে এক মাত মাতের। ইগু কিতা তোমার বাপ নি, তোমার বউরে যে দিলায়? ওই যা, দোকানো যাই। এই, দোকানর চাবি লইছি না। ও আমার হিতানো চাবিটা আছে, লইয়া গি যা। পারতাম না, তোমার যাও। এই, যা কইলাম। আমি পারতাম না, টেকা দিছলায় নি? যাগি রে, যাগি, ওই দে, আমার হিতানো তো আছে চাবি। চাবিটা লইয়া গি যা। আমি কিতা তোমার চাকর নি? আমি পারতাম না রে বাবা, তোমার গিয়া লইয়া। চাকরার ঘরর চাকরা, তুই আমার চাকর নায় নি? কিতা, তুই আমার মাজন সাব নি? এরে মামুজি, অত লম্বা মাত মাতছো না, জুতির মাজন সাব অইতে পারছো না, অতার লাগি টেকা দিরায় না। ও, নাই গো দোকানো, নাই গো তো, অন্য, অন্য, খাড়া, আমি দোকানর চাবিটা লই। ও মামুজি, এরে, 500 টেকা দিলাও না কেনে, লাগাই দিছি তোমারে। ও মামুজি, দিলাও না রে 500 টেকা। এই, দরজা লাগাইছস কেনে? দরজা লাগাইছি, টেকা দিরায় না করি। এই, খুল জলদি, খুল জলদি, খুল। খুলতে পারতো না, আগে টেকা দেও। ও ভাই, চা দোকানো যাইতাম। হুনো রে বাবা, টেকা যুদি 500 দেও না নি, তাইলে দরজা খুলমু, নাইলে থাকবে আস্তা দিন অনো বন্দি। আচ্ছা, 500 টেকা দিমু নে, আগে দরজা খুল। জি না, মামুজি, তোমারে বিশ্বাস করা যায় না, আগে টেকা দেও। এরে হুন, দরজা খুল, দেখবে আমি তোরে দিলাম পয়সা। না, না, দরজা খুলিয়া আইতাম, বাদে ভাঙাইতে, বাদে টেকা দিলাম। এই, ইসি বাবা, খাবড়ে, খোয়া দিবো রে ভাই। ও বাদে বারইবো তো নু, উঠোই দেখো না। দেও সকাল দেও। হারামির বাচ্চা, বেইমানর ঘরর বেইমান, ওরে। কেন যে আলুর নি, না ঠিক আছে। ধুর, এখন খুলবি যা। খুলরাম, খুলরাম, চিল্লাইও না। দেখাই, দেখাই, দেখাই। ওটা চাবি লও। শুয়োরের বাচ্চা। গাইল্লাও কেনে বা, হাবি গুষ্টি তুলিয়া। তুই ডাকাইতে আছিস কিতা? তুই ডাকাইতে আছিস কিতা? এই যে আমার বন্ধু করে টেকা লইলি। চুর, চুর। আর বা চুর কইবে না, খবরদার কইয়া দিলাম। ডাকাইত না, না, না। বাবা, খবরদার কইয়া দিলাম, ডাকাইত কইবে না। যেটা গিফট আনছে টেকা দেইন না, ইটার গেছে ওরা লইতো। বাবুর বাচ্চা। যাইতাম না, বেশি যদি নিতাও। আচ্ছা, যাবা, যাইরাম। ও, স্যার, তোর বাপর কাছে ফোন। না, ফোন দিও না রে, মামুজি যাও, যাইরা। ও, যে আজরাইলে দেখা যাইতে পারে। ওই, আমি মরি যাইতে পার তুমি। আর কত যাতো জানে, দয়া গুরুতাই যদি বুঝতা, তে আমার জীবনটা ইলা তেনা চেঁচড়ার লাখান চললো না। যাই দেন দেখি, মনাই এগু গেছে নি দোকানো। আল্লাহ। কি রইদ তুলছে। নবাবর হুয়া হুরুগু কিবা ঘুমা। আর হি আল্লাহ গেলানি দোকানো না কাম বাগা মাররা আল্লাহ বাকি জানে। আল্লাহ। ওই দেখো। বিছরা কুরজে তাই কুদালো দেখা গেছে গেল বিছরা মারি। তাই একবারে বাদামি বনি গেছে, এই। গাছ এগুনে। কই গেল রে? হ্যাঁ? এ গরু দিছে রে কে নিয়া? কে খাইবে? কিতা অইছে? কিতা অইছে? গাছ কাটি আইছি, খালাঞ্জি বালা উঠিয়া বন্ধ গেছি। কুদাল রইছে বিছরাত, যদি কুনুগে নিত গে। গরু ডিগরা দিছত না নি? না, ও ঘুম থাকি উঠছি আমি। হুনলায়নি রাখসাই কি আরি কদুর মাত, এ, এখন ঘুম থাকি উঠতে কিতা তুই? আমি খালাঞ্জি বালা দুনিয়াই মারিয়া গাছর বার লইয়া আইতা, তুমি এখনো ঘুমাই যাইনি। আচ্ছা হুনো, হেরান অইয়া আইছো, আও ঘরো আইয়া পানি উনি খাও। ও হুয়াগ রে, হুয়াগ বাইয়া খট্টা খট্টা অইয়া পড়ে। পারছো না, অনো পানি এফুটা নিয়া বন্ধ দিতায়। আমি আইজ পানি খাইতাম না, আইজ তুমার তান্ডে খাইমু। আমার ই গুলাম বাইচ্চা গেলা কই, গেছে নি দোকানো? অয়, অয়, গেছে বারইয়া। বারইয়া গেছে তো কইরা, হে কিতা দোকানো গেল না তার সঙ্গী সাথী লইয়া ঘুরের? ফাঁকদি ফাঁকদি বিচার আইবো নি আমার টাইন, আর আমি বিচার করমু নি? ও বা, চিল্লাইও না গো, রাও, কাম কাজ কইরা হেরান অইয়া আইছো। এ, নবাবর ঘরর নবাব রে, কাম কাজ করিয়া আইছি, ঘরো মায়া করবায় না নি? না, না, তুমার তান মানে মন্তাজ আলীয়ে মায়া পাইতা নায়। বন্ধ কাম করিয়া আইছি, একবার গেলে নি ঘুম থাকি উঠছত পাটার লাখান, বেইল বাজের কয়টা, এই বেইল বাজের কয়টা রে? তর্ক কররে ন, হকলটি এক লাখান অইবা বে, কুনুগু আমার কুন্তা পাইছো না, সবতা পাইছো অউ বেটির। ওই, কিচ্ছু পাইছো না, অখন আইছো আমার কান্দাত। আর মাতিস না, হুরুতারে মায়া করতে করতে এখন তুই বাড়াইয়া, তোর মনাই ওগু দেখি যাখানো ছবি দেখাত লাগি গেছে কাম থইয়া, পড়ার কাম করতো, দোকানো যাইতো, হে গেছে কি কিবা ছবি দেখাত, তার জ্বালায় আর নানি, আমি ঘরো থাকতাম পারতাম না, এগুলো নানি, ও হাতাই মাতাইয়া ফালটে নানি, ফুয়া ফুয়া করিয়া, কি জাত ফান্ডা বানাই রে, ও বয়সে ডায়াবেটিক্স অইবো দেখবে না, বাদে তোর কথা ওগে হুনতো না। আচ্ছা, তো তুমি পারো না নি বাইরে দিতায়? হুনলায় নি মল্লিকার ফুরির মাত। মন্তাজ আলীয়ে বারার কামও করতা, বন্দর কামও করতা, নানি একবারে ঘরর কামও করতা, অখন রইছে অতারেও শাসন করতা, নানি আর তুমার কাম কিতা তে? ও মল্লিকার ফুরি, তুমার কাম কিতা? তুমি মনো করো এলা খালি ঘুমাইতায় আর খাইতায় নায় নি? ও আব্বা, ইতা কিতা লাগাইছো তুমি? ও বুঝছি, গরম থাকি আইছো, মাথা কাম করে না, ঘরো আও তুমি। দেখরে নি কাজলি, কি জাত বুঝদারি মাত মাতের আমার ফুয়া, দিতাম নি কুদালর নাদি সন্নার মাঝে বা। অত বড় অইছো, কাম কাজো যাও না কেনে? বড় ভাই এগু যে অগু অইছে একটা বুড়বক, হগু যায়গি কাম ফালাইয়া ছবি দেখাত বার বেটার দোকান ফালাইয়া। আর আমি অখনো তুমার তান্ডে অলা আইনা খাবাইতাম, ই বয়সো আমার রইছে নি অখনো? ইয়াল্লা, কান মগজ শেষ। ও বা, পারলে তুমি খাবাইও, না পারলে নাই, অত মাত মাততো না। কিতা কইলা বেটে? কিতা? তুমি কিচ্ছু কইতায় নি? কইতায় নি কিচ্ছু, এ? দেখরায় নি, খাইবে রে, খাইবে, মনো রাখিস খাইবে, খাবাইমু তুমরারে, হুতি হুতি খাবাইলে আইমু তুমরারে, দেখি আল্লাহ, আল্লাহ, বা মিসকার একটা লইয়া, উবা রাখ, পন্ডর করে পন্ডর রাখ, উবা রাখ, কুদাল উদাল কথা রে, পন্ডর কুদাল। কিতা বে, ঠান্ডা দেস না কেনে? মামুজি দিরাম বা, দিরাম। ও বেটা, ও কদুর জলটা লড়ো বা। কেনে, এগু তুমি লাগাল পাইরায়? লাগাল পাইতে অইগেলাম রে বা, মাপলে 18 ইঞ্চি অইবে। চুপ কর বেটা, কিতা কইলে? আমি কিতা 18 ইঞ্চি নি রে? এরে চাচাজি, গরম অইবা না, গরম অইবা না, আপনে কাস্টমার, অত গরম অওয়া ঠিক নায়। তুই গরম দেখাইতে নি? চাকরা ফুয়া, কাস্টমারর লগে ব্যবহার চিনস না নি? ইয়া আল্লাহ, আপনে বুঝা যার আজি কিলা এক কাস্টমার আইছইন। 2 টেকার মাল নিবায় কিনা না, আরো বড় বড় কথা কইরা। এই চাকরা ফুয়া, বড় কথা আমি কইলাম না তুই কইলে? খালি লাম্বা লাম্বা মাতস। ওবা, আমি লাম্বা মাত মাতিছি না, আমি 18 ইঞ্চি কইছি, 18 ইঞ্চি অত লাম্বা নায়। এই, উস্তি করি মাত। মানে কিতা উস্তি করি? এই, এই, মনে হয় যে কাস্টমার লগে ইলা মাতস রে, ওবা, উঠো। ও মাজন সাব। কিতা অইছে? দিরাম তো মা। মাজন সাব, আমি অইলাম কাস্টমার, তুমার কর্মচারীয়ে কয় আমি বুলে বাট্টি, 18 ইঞ্চি। কিতা রে? ও চাকরা ফুয়া, কাস্টমারর লগে কিলা মাতো না, অখানও জানো না নি? ও, হুনো রে বা মামুজির মাত, বাপর বয়সী বেটা, তানরে কিতা সম্মান আমি কিতা কম দিছি নি? বুঝছি তো মিয়া, তুমি তানরে সম্মান দিছো, তবে তুমি তানরে 18 ইঞ্চি কইলায় কেনে? মাতো মে মাতো, 5.75 ফুট বেটারে 18 ইঞ্চি কেনে কইলায়? আমি এমনে কইছি না, মাজন সাবর মুখ থাকি 18 ইঞ্চি হুনছি। এই, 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 দেখো, মাইর দিলে আর আমার উপরে, এই, আমি কুন সময় কইলাম, হারামজাদার ফুয়া, বেইমান, করে বেইমান। মামুজির বা, তুমি ডাইরেক্ট কইছো না 18 ইঞ্চি, তুমি অ্যাঙ্গেলে কইছো আর কি। হাছা নি? ও মাজন সাব, আমি আপনার কাস্টমার, আমারে লইয়া টিটকারি করা আপনার ঠিক অইলো নি? ইয়াল্লা, ইয়াল্লা, বিশ্বাস করউক্কা, আমি আপনারে কুনু সময় 18 ইঞ্চি কইছি না। অমে, ও চাকরা ফুয়া, কিতা? কউক্কা মাজন সাব কিতা? অইলে মিছা মাততা পারতা নায়, পড়ার ফুয়া, মাইর খাওয়াইতা পারতা নায় মিছা মাতিয়া। এই হারামজাদার ফুয়া, আমি বেটারে কুন সময় 18 ইঞ্চি কইছি? অখানতা বেটার সামনে কছাই একবার। কইলাম না আপনারে, আপনে ডাইরেক্ট 18 ইঞ্চি কইছইন না, 1.5 ফুট কইছইন। মাজন সাব, তে তো ঠিকউ আছে, 18 ইঞ্চি তো 1.5 ফুট অয়। আল্লার দুয়াই রে বা, ভাইসাব, ইগুর কথা বিশ্বাস করবা না, ইগি ফাড়ায় ফাড়ায় মিছা মাতে। দাদারে আর আধা ফাড়াইবা না, তার কথা ঠিক আছে, আর নাইলে হে চাকরা ফুয়া অত সাহস পায় কই থাকি? ইগু বেয়াদব, রাগ করবা না, আপনার সামনে তার বিচার করলাম। লাত মারি নমস্কার, ইতা বিচার আমার করার দরকার নাই। টেকা থাকলে কিতা দোকানর অভাব আছে নি? কত দোকান আছে, যেছা দোকানো বাজার করো। যাও, যাও, যাও। এই, কাস্টমার লগে ইতা ই ব্যবহার। ওই দেখো, যাই, যাও, যাও। এই, কানো মারিও না, এই, এই, কানো। বারো, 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 বারো। তোর লাখান আর চাকরার দরকার নাই। প্রত্যেকটা দিন লাগে মানুষের লগে। হ্যাঁ, না। উঠ। আই, খালি আর। কানো ঠিক আছে? হবাই, হবাই, হবাই। দেখি স্যার, ওবা। দেখলে নি, অউ বয়সো তোর ফুয়া কিলা খেজাখেজি করে আমার লগে, চিনস নি? কিতা চিনতাম বা তুমারে? কিতা লাগাইছো ইতা? কিতা লাগাইছি মানে? এই, কামো যাইবে কি না? আমি ইতা কাম কাজ করতাম পারতাম নায় বা। হুনলায় নি উনার আইয়া ফুয়ার মাত মে, কাম কাজ করতায় না তে ভাত খাইতায় কিলা? ওরে ফুত, কাম কাজ হিকো, মা বাপর মুখো পানি দেও। মা বাবার মুখো পানি দিতে কাম কাজ করা লাগে না গো, জগদি পানি ঢাললে তো অয়। কাজলি, তোর ফুয়ার মাতটা হুনছস নি কিতা মাতিল? এই, আমি মরিয়ারলে ইতায় ভাত খাইবা কিলা বে? আল্লাহ, আল্লাহ বাবা রে, তুমরা ভিটা বেচিলিবায় বে যুদি সুযোগ পাও। ভিটা বেচা লাগতো নায় বা, আমার ভাইয়ে কাম করে, তুমি মরলে আমার ভাইয়ে খাওয়াইবো আমারে। দেখরায়নি চাকুরা ফুয়ায় কয় কিতা, তোর ভাইয়ে খাবাইবো, অত বড় গলা দি করে। তোর ভাই দেখি যা লাউটার লাখান ঘুরের, কিবা কামো গেছে কি না না। ও বিকাল আইতেও কিবা মাজনের বিচার লইয়া আইয়ের আমার বাড়ি। দেখি যা, দেখি যা পান্ডার ঘরর পান্ডা। তে কিতা লাগাইছো? ইতারে একতে একতে তেতা বানাইলিরায় তুমি। তে কিতা করতাম? ইতারে একতাম না তে চুমা দিতাম নি? মানষর মুলায় মুলা ধরে, আমার মুলা তো মুলাও নাই, পচিয়া যার ঝরে বেররি। হকলর ফুয়াইন্তে দেখো কিতা কাম কাজ করিয়া মা বাপরে কিলা সুখে রাখরা। আমার ইগুন্তর তলে পানি বইতে বইতে এগুতাও কামর বানাইতাম পারলাম না। ও হুনো, জোয়ানকি সময় পারছইন না কুন্তা করতা, অখন আমরার লগে লাগি থাকছইন। কিতা কইলে? কিতা কইলে? চাকুরা হুনলে নি কাজলি তোর ফুয়ার মাত গিলাম? হুরু মান থাকি ফরাত দিয়াও পড়ছো না, বুঝছো নি? যুদি পড়তায় তে বালা মানুষ অইতায় পারলায় নে। অখন কামরও নায়, আলরও নায়, বিচরও নায়, কিতা মাতরে ইতা? দেখলে নি কাজলি, ওলা বাড়ি দিমু নানি। তো নাই ভাত করছি বে, তো নাই ভাত করিয়া তুমরারে অত বড় বানাইছি, অখন কুনু কামর নায়, বেকামা বস্তু অখন। খেত খেত করিও না, যে সময় বুঝবো ওই সময় এমন কাম কাজ করবো। কানো বুঝতো, আর বুঝার বাকি রইছে কই, কত বড় ফুয়া অইছে, কত বড় ফুয়া অইছে। কি বাবা, ওরা ছাড়ো। ও দেখরে নি, দেখরে নি বে, ইয়া আল্লাহ, ইয়া আল্লাহ, ও বয়সো কিতা জাখরা জাখরি আমার লগে করে। ইগু বড় অইলে তো ঘরো থাকতে দিত নায়। আবে ঘরো যা, ঘরো যা, ঘরো যা, কিতা লাগে? মল্লিকার বুড়ি যাও, তারে বাড়াইছো। ইয়া আল্লাহ, ইয়া আল্লাহ, ইয়া আল্লাহ, মায়ে বস দিলে হুরুতা বাড়ে বে। মায়ে বস দিলে হুরুতা বাড়ে, হস দিদি, তারে মাথার উপরে তুলতে, অখন বাপর কথা হুনে না, ও কিজাত রাখসাই সফরি কদু, কিজাত খেদা খেদি আমার লগে করে, আইজ বাড়ি, আইজ বান্দিয়া ফিটমু বুঝ পাইবে, বুঝ পাইবে ভাই, আর ইগু গেছে রে দোকানো, ইয়াল্লা, ইয়াল্লা, ইতার যন্ত্রণায় আর মনে কয় মনটা জ্বালি যাইবা কি, ইগু কিবা বাগা মারে ফেলে। বড় ভালা অইছে। বাবা আমার লগে আর চিল্লাইতা না। আমি ইটা খবরে আমার কুনু দুষ নাই। বেটা আমার বার করি দিলাইছে। বেটা ইচ্ছে। আমি তো ঘুরাই মার খাইমু। কুনু দুষ নাই আমার। ওগো, অনো বও চাই। আপনে কে গো? আপনারে তো ঠিক চিনলাম না। তুমি কে? আমি তো তুমারে চিনলাম না। আগে তুমার পরিচয় দেও। আমারে চিনবা, আমারে চিনবা। আমার যদি পরিচয় দেই না, আমারে চিনবা। আগে তুমার পরিচয় দেও। আমি না আগে তুমার পরিচয়র কথা জিজ্ঞাসা করছি। না, আগে তুমার পরিচয় দেও। দূর হ গো মাই বইন, আগে তুমার পরিচয় দেও। আমার পরিচয় দিলেও না আমার হাবি গুষ্টিরে তুমি চিনবায়। ও আচ্ছা, তে আর হুনো, আমি অউ গাউর বেটি, সাদ মিয়ার বউ। হ্যাঁ? সাদ মিয়ার বউ তুমি? কেনে, বিশ্বাস অর না নি তুমার? ওয়া, তু কিলান বিশ্বাস অইতো গো সোনা, কও চাইনি? সাদ মিয়া কত সুন্দর বেটা, উচা, লাম্বা, স্মার্ট। আর তুমি বেকা তেরা বেন্ড এগু বিয়া করছো হে? দেখলায়নি খবিছর ফুয়া কিতা কইলো আমারে? কিতা গো মাই বইন, মাতো না কেনে? রাগ করিয়া কিতা তাসকি খাইয়ার মাইন করিলছো নি? না বা, রাগ করছি না। ও, ইখানো রাগ করার কিতা আছে? যেখান হাছা গো মাই বইন, অখান তো আমি কইছি। ও আচ্ছা, আপনার পরিচয়টা তো আমারে দিলা না, এখন কইবা নি? আমার পরিচয় অইলো গিয়া আমি কটাই মিয়ার কামলা ফুয়া, তান দোকানো চাকরি করি। এরে হুনো আবার, চাকরি করলে কিতা অইছে? আমার বংশ অংশ বালা আছে গো, বুঝছো? ও, ইখান ঠিক আছে, তুমার মাত কথায় আর তুমার চেহারায় বুঝা যার। ইলা কইও না রে গো বইন, শরম করে গিয়া আমার। ছোট মোটো এক নায়ক মনো করতে পারো আমারে, কিন্তু আনি একটা কথা কই গো বইন তুমারে, আমি যে বেটার চাকরি করি আনি কটাই মিয়া, ইগু মানুষ বেশ সুবিধার নায়, আমার এখান নায়, আমি তো বেশি বালা মানুষ। ও, তুমি বালা মানুষ ইখান বুঝিয়ার, বেটা বালা নায়। তো আইজকে খানি দিছিল নি তুমারে? কিতা করতাম, বেটির তো মাত কথা লাগের, আমারে দেখিয়া মায়া লাগছে, খাইলতাম নি লই বলই দিয়া। কিতা বা, মাতো না কেনে? হে? ভাত উত খাইছো নি? না গো বইন, ভাত খাইতাম পারছি না, খালি খাওয়াত বইছি নানি। খরাফর ফুয়ায় নানি আমারে আনি উষ্টা মারি বার করি দিলাইছে, প্লেট খানটা টান মারি নিছে গি, আর খাইতাম পারছি না। দেখি একটু আইজকে ধান মারা যায়নি। কিতা গো? মাতো না কেনে? খাওয়াইলিবায় করি ডরাই গেছো নানি? না, না, খাওয়াইতাম না কেনে? যাইবায় নি আমার লগে? যাইতাম না কেনে? যাইমু তো। তে আর চলো, বড় মাছ আছে, খাইয়া আইবায়। আমি যে গো সোনা আনি তুমার কথা, তুমার বাড়ি খাওয়াত যাইতাম, তুমার বাড়ি কেউ কিচ্ছু মনো করবা নি? না, না, কেউ কুন্তা মনো করতা না। আও, আও, আও। যাইতাম নি তুমার লগে? ওই, ওই, আইও। তুমি কে সোনা যে বালা, হে আল্লাহ তুমার বালা করুক। পারলাম না, পারলাম না, হারামজাদার ফুয়ারে ঠিক করতাম। যাউক, যে সময় গিয়া মরুক, একলা দোকানদারি করবো, একলা করবো দোকানদারি। দেখো মাই, দে, জলদি জলদি দে, ঘরো সকল কাম রইছে বেটি। করিয়ার গো খালাম্মা, আগে তুমার মাথাখান আছড়াইলাই। গরুর বাচ্চা গরু রইবো, মানুষ অইতো নায়। মা, তুমি দেখি একলা, মনাই কই? মনাই? মনাই নু আধার পাচ্ছে না। খেদাইয়া দিলাইছি হারামজাদারে। ইতা কর্মচারী দরকার নাই আমার। ও হুনো মাত, মানুষ এগু না থাকলে একলা দোকানদারি কিলা করবায় তুমি? তে আর কিতা করমু? দোকানদারি একলাউ করা লাগবো। হারামজাদারে যদি দোকানো রাখি তে মানষর আতর পিটা খাওয়াইয়া ছাড়বো কুনদিন আমারে। ইতা কিতা কও? কিতা করছে মনাই মিয়া? কিতা করছে মানে? আইজু হারছিল হারামজাদায় আমারে কাস্টমারর আতর পিটা খাওয়াইয়া। হারছিলাম বেইজ্জত অইয়া। এমন কিতা কাম করলো মনাইয়ে, যার কারণে তুমি কাস্টমারর গেছে বেইজ্জত অইলায় নে? ইতা হুনিয়া লাভ নাই খালাম্মা, বেয়াদব গেছে, ভালা অইছে। অইছে বেটি, তুই আর মুরব্বিয়ানা করা লাগতো না। যাও, ঘরর কাম করো গি, যাও। যাইয়ার মামুজি। ও মামুজি, আমার কিছু টেকার দরকার। হ্যাঁ? টেকার দরকার? কিতা করতায় বেটি টেকা দি? আম্মা ফোন দিছলা, ঘরো মাছ তরকারি কিচ্ছু নাই। ও আচ্ছা, সমস্যা নাই। এরে, তোর মার নম্বরে নাই নি, আমি বিকাশ করমু নে, ঘরো যা। হ্যালো, কে কইরা? আমি সাদ মিয়া। ও, সাদ মিয়া, চিনছি। আচ্ছা, কও চাই, কিতা অইছে? আপনার চাকরা ফুয়া মনাই আমার বাড়িত বান্দা। হ্যাঁ? বান্ধিয়া থইছো? ও বা, ও সাদ মিয়া, কিতা করছে? আমার বউরে রাস্তাত পাইয়া বেয়াদবি করছে, অত সাহস হে পাইলো কই? ও সাদ মিয়া, আমি তারে জিকাইয়া বিচার করমু রে বা, তুমি তারে ছাড়ি দেও। ইলা ছাড়তাম নায়, ইলা ছাড়তাম নায় তারে, আপনে আইন, আইয়া তারে ছুটাইন। ই কিতা কও বা? আমি যাওয়া লাগবো নি? আচ্ছা, হুনো, আমি আইরাম না, আমি একটা ব্যবস্থা করাম। অইলে তুমি তারে মারিও না। জলদি ব্যবস্থা করো না, নাইলে আইজ ফুয়ার খবর আছে। আহা, কইলাম না একটা ব্যবস্থা করাম বাবাজি, রাগ করিও না। ও বা, ওই একটা ব্যবস্থা করাম রে, রাখি দেও, রাখি দেও, ওকে। দেখো চাই, গুলাম বাইচ্চা করলো ঠাকটা। দিলাম, তার বাপর গেছে ফোন দিই। হ্যালো, মন্তাজ আলী। ও বা, ও তুমার ফুয়া সাদ মিয়ার বাড়িত বান্দা, বুঝছো নি? কিতা করছে হুনো। হুনো। হায় রে, আমার কথা হুনো, তুমার ফুয়া কিতা করছে না ওখানো। ওকে। ভাইসাব, আমার ভুল অই গেছে ভাইসাব। আমি এক ভুল করিছি না বুঝি, আমার বাটটা খুলিয়া দিলাইন না কেনে? কুনু ভুল নাই, তোর মাজন যতবেল ধরি আইছইন না, অতবেল ভাইসাব, ও ভাইসাব, ও ভাইসাব। রুম যাই, যাই, স্কোয়াড ঠিক করিলাম। Sir, sir, sir. ও ভাইসাব, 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 ভাইসাব। স্যার। ইতা কিতা মারো, বাদ দেও। আমারে সুদা লাটে, আমি কয়টা বাড়ি দিই। ইয়াল্লা, ইয়াল্লা, ও বইন, ও বইন, ও বইন, ও বইন, ও বইন, ও বইন, বইন, সুদা, সুদা, বইন, ইয়াল্লা, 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 ইয়াল্লা। ও ম্যাডাম, আফা, ভাবি। ভাইসাবে মারছইন, আপনে আর মারইন না জানু ইলা। মারতাম না, আমারে কিতা কইছত, ভুলি গেছত নি? ও চাচি, অপরিচিত ভাইর বউ হিসাবে রেখো মনো করিলা ঢং করিলছি, আর জীবন জিন্দেগি ইতা ঢং করতাম না। করতে না কেনে? 2 টেকার চাকরা বেটা, আমার বউরে বেকাতেরা কইরে। কিওর ছাড়তাম? দেখি ও ভাই, দেও। ভাইসাব, ভাইসাব, আরো ভাইসাব, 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 দেখি, স্যার, স্যার। ও ভাইসাব। ইয়াল্লা, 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 অখন কুন কাম করছে বা? শুনা বান্ধিয়া যে রাখি দিছে, অখন ইগুরে ছুটাইয়া আনতাম কিলা? এই, এই, নু বাবা, নু বাবা, এই তোর ভাই বান্ধিলিছে আমার। ইতা গাঁওর মুরব্বি অকল লইয়া যাও। মুরব্বি নায়, কুনু গায় না, আমার ডাকো, তুমিও ভাই আও, ও ভাই আও। এই, মা। ভাইসাব রে বা, খালি আমার দুষও দেখলায়, কিন্তু আমার মাজন সাবর তো দুষ দেখলায় না। এই, মাজনর দুষ কিতা? না, এখন তো বানাই দিন আবার। জি না, জি না, বানাইয়া কিচ্ছু কইতাম না, যা বলিব সত্য বলিব। তে বল, সত্য কিতা বলতে বল। তে কইরাম হুনউক্কা আপনারা দুইজনে কান খুলিয়া। আমার মাজন সাবে উঠিয়া কইছে, "তুই দোকান থাকি যাগি গিয়া সাদ মিয়ার বউরে পাইবানি রাস্তাত", উঠিয়া কইছে বেকাতেরা। হ্যাঁ? ও বাবা, আইছো নি তুমি, আমারে বাঁচাও রে বা। আর বাঁচিস না তুই। বাবা জনাব, আমার ইগে কিতা করছে? তুমার ফুয়ায় রাস্তাত পাইয়া আমার বউরে কইছে বেকাতেরা বুলে। আরো কততা কইছে, জানো কর তারে মার্ডার করি দিতাম। মাই গো, মাথা ঠান্ডা কর। কিতা রে? ও বেবাট, তারা ইতা কিতা কয়? ও বাবা, তারার কথা ঠিক আছে, কিন্তু আমার মাজনরও দুষ আছে ভাই, কেন? মাজনর দুষ? এই, ইনো মাজনর দুষ আবার কিতা? ও বাবা, মাজনে কইছে না নি, সাদ মিয়ার বউ বেকাতেরা, কালা, দাঁত উচা। হাছা নি, তোর মাজনরেও ধররাম বা। বাবাজি, আপনে এইগুর কথা বিশ্বাস করিও না। এই গুলামে নানি বানাই বানাইয়া মিছা মাতে। ওই দেখ রে তোর ভাইর খাইছলত, কর্মকাণ্ড দেখ। না রে বাবা, আমি তুমার মাথাত আত দিয়া কসম কাটিয়া কইতাম পারমু, আমি মিছা মাতরাম না। আর কম নাই, আমার টাটা বাল্লা নি রে জনাব। উচিত শিক্ষা অইছে, বুঝছো নি? এবলা ছাড়ি দেও, আর জিন্দেগানিতে নানি যদি হায়া অয় আর ইলা কাম করতো নায়। ঠিক আছে, বান খুলিয়া লইয়া যাওগি। আর যেলা জীবনে ইতা করে না। আচ্ছা, আচ্ছা রে বাবা। আচ্ছা, খুলিয়া দে। খুলিয়া দে। ও বাবা, হ্যাঁ? ই মুরব্বি করে আনলা কেনে? কেনে? তুমি আইতে একলা একলা, ওগুলো আইছো। দেখিয়া যাও, দেখো তুমার কর্মকাণ্ড। হে আগে মানুষ অইছে, তুমি অইছো। ও দেখো যাই। ভাই। পারলে এগু ফুয়া পাই না। এগু ফুয়া যদি পাইলিতাম, হারামজাদারে বিদায় করিলাম বলে। আইও চাচা, যাই কি জলদি। আট, আট। আসসালামু আলাইকুম চাচা। ওয়ালাইকুম আসসালাম। কিতা বেটা? খবর কিতা? খবর বালা, তবে একটা অভিযোগ আছে আমার। অভিযোগ? কিতা অভিযোগ বেটা, ভাতিজা? চাচা, আপনার দোকানর কর্মচারী মনাই না টেনা, ইগু খুব বেয়াদব। আর মাতিস না, আমিও দোকান তনে খুব বেইজ্জত অইয়া আইছি। আহা, রমজান আলী, তুমি মাতিও না। কও বেটা ভাতিজা কিতা? ওই আমি মাততাম না, আমি মাতলে তো আপনার উপরে পড়বো। আহা, রমজান আলী, বাইরে বা মুখখান বন্ধ কর, তারে কইতে দে, ক রে বা। মনাই মিয়ারে আপনার দোকান থাকি বিদায় করউক্কা, আর না আপনার কাস্টমার কই আইবা। ছোট মানুষ, বুঝ কম, তার বাদে তো শাসন করতে কম করলাম না। চাচা, আমি বালার লাগি কইয়ার, কর্মচারী ওগুরে খেদাও, তার কারণে আমি আপনার দোকান ছাড়িলছি। দোকান ছাড়িও না, আমি তো আছি বেটা। আচ্ছা, কও চাই, কিতা বেয়াদবি করছে তোমার লগে? হিদিন আপনে দোকানো আছলা না, আপনার দোকানো আমি চানাচুর কিনাত গেছলাম। আমারে উঠিয়া কয় বেশি করি নেও, মদ খাওয়ার সময় কামো লাগবো। আচ্ছা চাচা, আমি মদ গাঞ্জা কিচ্ছু খাইনি চাচা। ও হো হো, আমি বুঝিলাইছি। আমরা বুঝছি না আপনে, আপনে বুঝিয়া লাভ কিতা? হ, রমজান আলী, তুমি ইতা করো কেনে? তার লগে আমারে একটু মাততে দেও। আপনে আর কিতাও মাতবা, শাক দি মাছ ঢাকার চেষ্টা করবা আর কিতা? রমজান আলী, অখন কিন্তু বেশি অই যার। আল্লার দোয়াই তুমি মুখ বন্ধ করো, তার লগে আমারে মাততে দেও। ওই, ওই, আমি বন্ধ না করলে নু আপনে ধরা খাইলিবা। 18 ইঞ্চি রস ফাঁস অইযিবো। আল্লার কসম রমজান আলী রে, 18 ইঞ্চি 1.5 ফুট, ইতা আমি কুন্তা জানি না, মনাইয়ে তো মিছা কইছে। চাচা, 18 দেড়, ইতা কিতা? ভাতিজা, আসলে আমি ইতা কুন্তা জানি না। ইতা অইলো রমজান আলী আর আমার অউ যে দোকানর ফুয়া মনাই নানি, তারা জানে। মিছা মাতবা না, 18 কইছে মনাই মিয়ায়, আর আপনে কইছইন দেড়, সব খবর পাইছি। অউ 18 আর দেড় জিনিসটা কিতা? আমার হাইট, আমার উচ্চতা, অউ তারা কইছইন। ও হুনো চাইবা তার মাত। ওবা, তুমার হাইট লইয়া মাতার সময় আমার আছে নি? আপনার লাভ না থাকলে কিতা অইবো? আমার কিন্তু ক্ষতি আছে। তুমার এমন কিতা ক্ষতি অইছে রমজান আলী? তুমি বুঝবায় কিতা? আমার বউ মরার বাদে আমি ঘটকরে হিসাব দিছি 6.5 ফুট। এখন দেখা যায় তুমি তাইন কইরায় 18 ইঞ্চি, 1 ইঞ্চি, দূর 1.5 ইঞ্চি। মাত, মাত, হরি যাই আমার সামনে থাকি। ওর মু তো, আমার তো ক্ষতি কররায়। আমি মাজনরে বুঝাইয়া কইমু। মাজনরে বুঝাইয়া কইমু, তুমি আর ইতা করতায় নায়, আও। ওবা, মাজনরে ইখানো বুঝাইয়া কিতা করতায়? বেটায় যেহেতু বার করিলাইছে, বেটার বাড়ি যাওয়াও ঠিক না। কিতা যাওয়া ঠিক না? তুমি অত তা মাতিও না, আটো ভাই। আটলাম তো। ও ভাই। ধাক্কা করো কেনে? মাজন সাব, ও মাজন সাব। আরে, বাড়িত কেউ নাই, বাড়িত যাইগি। অত তা মাতছ কিতার লাগি? মন্তাজ ভাই, মনাই মিয়া। ও ভাবি, মাজন সাব কই? আমার চুরা বাইচ্চারে লইয়া আইছি। তাইন তো বাড়িত নাই, দোকানো। আচ্ছা, তারে লইয়া যখন আইছইন, থইয়া যাউক্কা গি। জি অয় ভাবি, থইয়া যাইমু। আর আপনে মাজন সাব আইলে কইন জানো নানি, অউ ফুয়ার বাপ আইছলা, বাপে থইয়া গেছইন, আর ইলা বিয়াদবি করতো নায়, বুঝছো নি? কিওর বিয়াদবি বা? বিয়াদবি তো মাজন সাবে করইন। তুমি মুখ বন্ধ করো, তুমি হকলতার মূল, তুমি বিয়াদবি করো মে। বিচারা মাজন এখান কইবো, তুমি কথার লগে কথা দেও কেনে, চুরা বাইচ্চা। আচ্ছা, আপনে ইতা বাদ দেইন, আমি মাতি তার লগে। ও মনাই, তোরে সাদ মিয়ার বাড়িত বাইন্দা তারা ফিটলো কেনে? ইতা গো মাই তুমার জামাইর কারণে। তাইন উঠিয়া কইছইন সাদর বউ বেগাতেরা। অতার লাগি সাদ মিয়ায় নি আমারে বান্ধিয়া থইছে। আচ্ছা, কও চাইন, সাদ কেগু, সাদর বউ কেগু, আমি কিতা চিনি নি? আচ্ছা, কার বউ বেকার, কার বউ তেরা, হাছা কিতা তোর মামুও তা মাতছইন নি? ও খালাজি, ইতা কার মাত হুনরায় তুমি? তুই কিতা তোর মামুরে চিনস নি? আমি বালা রকম চিনি, তাইন ইতা মাতবাও। ওই গো মামি, তুমিও তুমার জামাইরে চিনছো। বেটায় নানি ও, বেটার বউ তেরা বেগা কইছে, আর আমার পিঠর কামছে। এ, মিছা মাতিস না। আমি তানরে বালা চিনি, ইতা তুই কামাইয়া, তুই হকলতার তাকো, তুই হকলতার মুরগি। মন্তাজ ভাই, আপনে মাতইন না জানো। আমি জানি, তাইন আজকে আউক্কা বাড়িত, আইলে তাইন বুঝবা। ইয়াল্লা, ইয়াল্লা, ভাবি, ইতা জানি না জানি, ইখান তো শেষ অই গেছে। অখন নানি মাজন সাব আইলে অগুরে লইয়া ঠান্ডা মাথায় জিকা করবা, তার বিচার করবা, বুঝছইন নি? যা, যা, তার লগে যা। তুমি যাও কি? যাই। এ, সালামু আলাইকুম। ঠিক আছে, সবখানে। ঘরো আয়। যাই রে। আয়, আয়, ঘরো আয়। আয়, ঘরো আয়। গো, আমি মামুরে যে বিশ্বাস করো তুমি, নানি? বেয়াদব। পুরা বেয়াদব। যেমন মাজন, তেমন কর্মচারী। কর্মচারী ওকে বেশি বেয়াদব। জি, জি। কত বড় সাহস। চাচা, কার কথা কইরা? কইরাম নি। ও কটাই মিয়ার তান কর্মচারীর কথা কইরাম। ইতা মাত মাতিও না চাচা, আইজ তো ইসলাম কটাই চাকররে বান্ধিয়া বাড়ি। কিতা লাগিবা সাদ মিয়া? ও কটাই চাকরায় কয়, আমার বউ বুলে বেকাতেরা। দেখরায় নি? তুমারে কয় তুমার বউ বেকাতেরা। কত বড় সাহস তার। চাচা, আমারে কইছে না, আমার বউরে ফটো পাইয়া বেকাতেরা কইছে। ইগু বেয়াদব বা, ইগুর কারণে কটাই চাচার ব্যবসা নষ্ট অইবো। ব্যবসা কিতা, তারে ধরিয়া তার জীবন নষ্ট করিলিলাম অনে। খেছিছত নি ককটা? দিছি চাচা, মন মতো উড়িয়া দিছি। বালা করছত, আমিও তার উপরে একটা প্রতিশোধ লইমু। লইমু রে ফুয়া, বালা করি লইমু। লইতায় কিতা কইরায় ওয়া? আড্ডি গুড্ডি বাড়িয়া ভাঙ্গিলাও। আড্ডি গুড্ডি কিতা? তার একবারে জান শেষ করিলিমু। আমারে উঠিয়া কয় দেড় 18। দেড় 18 কিতা চাচা? তা কওয়া যাইতো না রে বা, কিছু শরমও। নানি রে মারুফ? ওই চাচা, ইতা হকলরে কইও না। ওই রে বা, চাচা ভাতিজা কিন্তু ফুয়র ভাবিলিলায় আমারে। না বেটা, ফুয়র ভাবছি না, শরমে কইতাম। ও চাচা, শরম ভাঙ্গি আমারে কইলাও রে বা। না রে বাবা, অখন কওয়া যাইতো নায়। নয়া ঘটনা 2-4 দিন যাউক, বাদে কইমু নে, তুমি কই যাইতায় যাওগি, যাওগি। আচ্ছা, ও চাচা, শরম ভাঙলে কইও আমারে। আচ্ছা, কইমু নে, কইমু নে। আর চাকরা বাচ্চারে পাই, পাইলে প্রতিশোধ লইমু। এখন থাকি পত্রিকা পড়াত যে মন দিলায় তুমি, মাতো না কিতা লাগি? রাস্তাত বারইলে মানষর ফুড়িন্তর বায় চাও কেনে তুমি? ইতা তুমারে কিগিয়ে কইছে, হে? ছি, ছি, ছি। আমি কুনদিন কার ফুড়ি ভাতিজির বায় চাইলাম? মিছা মাত মাতিও না। তুমি যুদি মানষর ফুড়ির ভাতিজির বায় না চাও, তাইলে কার ফুড়ি তেরা, কার বউ তেরা, ইগু তুমি জানো কিলা? মাই, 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 মাই। ইতা তুমারে কে কইছে? আর তেরা বেকা সুজা দি আমি কিতা করতাম? এরে, ফিরাকি মাত না, মনাইয়ে সবতা কইছে আমারে। ও মাই গো, এরে হুনো, অগুর কথা লইছো নি? ইগুর কথা যেগিয়ে লইছে না নি, আগর মাসো ভিক পাইতো না ইগিয়ে। এরে, ইলা মাইত্যা বিষয়টারে উড়াইয়া দিও না, আমার কিন্তু তুমারে দি বিশ্বাস নাই। এমন কিতা করলাম আমি? আমার উপরে যে তুমার বিশ্বাস নাই? কুন্তা করছো না তুমি, নানি? না, আমি কুন্তা করছি না। এ সঞ্জনা, সঞ্জনা, আমারে এক ফুটা চা দে চাই। এক ফুটা চা দে। दिल से हमारा तुमको प्यारा है सजना। ডাক দিতাম নি খালাজিরে? আল্লার দুয়াই, ভালোবাসার উপরে আনি গরম পানি ছিটা দিস না। কিওর ভালোবাসা? যাওগি মনাই ভাই বারাইয়া। হরিয়া হইতা। ঘরর মাঝে তুই আর আমি ছাড়া কেউ নাই। তুরা গফ করিয়া। এরা সব মিলে কিতা হইছে? খালাজি, আল্লাহ! আল্লাহ, ওইটা মাত, অইন্য মাত যুদি থাকে, তে মাতো। অইন্য কুনু মাত নাই, ও মাতউ জরুরি। জরুরি মাত ইতা নাই। খানোয়া ফেন ফেন করি আমার সময় নষ্ট করিও না। এখন তো কইবায় তুমার সময় নষ্ট অইযায়। মনাইরে দোকানো থইয়া সারা দুনিয়ায় তুমি চক্কর দেও, ই সময় আর তুমার সময় নষ্ট অয় না। আবার ফালতু মাতো তুমি। যাও, চা এক কাপ বানাওগি যাও। সঞ্জনারে কইলাম চা দিতে দে। কিতা গো? কিতা বে? ইগিয়ে কান্দে কেনে? কিতা গো সঞ্জনা? এই মনাই মিয়া, মাতস না কেনে? কিতা গো মাই সঞ্জনা, কিতা অইছে বেটি? খালি কান্দস কেনে? কিতা অইছে বুঝছো না নি? আল্লার ফুয়া হুন্দালে আছিল ওগুর লগে। ইয়াল্লা বাবুজি, আরে আমি কুনু অন্যায় করছি না বাবুজি, খালি শরীয়তর ভিতরে মাতাইছলাম। কিতা? কিতা গো? হে শরীয়তর ভিতরে মাতানিত গিয়া কিতা করছস? আমি কিচ্ছু করছি না বাবুজি। আর ভেলকি বাজি না, তোরে আমার ভালা করি জানা আছে। শেষ। ফুড়ির ইজ্জত শেষ। দম ল, আমি তোর বাপরে ফোন দিলাম। ও ফুড়িরে তোর গোছা লাগবো। ইয়াল্লা বাবুজি, দেখো রে বা, আমি কিচ্ছু করছি না বা। কিতা করছে না? বুঝি আর কি। এই, এই তো, অনো খাড়া, খাড়া, দাদার ফুয়া, অনো খাড়া। হ্যালো, মন্তাজ আলী, দুই চাইরজন মানুষ লইয়া তুমি আমার বাড়িত এই মুহূর্তে আও। কাম আছে আমার, কাম আছে। আরে বাবা, আকালে বালা পাইতে। আপন মানুষ অখন দেখা যায় দুশমন। কই আইয়া পড়লে? কিতা করতাম? দেখি গিয়া আনোয়ারর উপরে পাইনি। এ মানুষ নি রে, অনো খাড়া আছে। কিতা চাচা, অত রাগ কেনে? ভাতিজা, শেষ পর্যন্ত তুমি আমার অলা বাঁশ দিতে আছলায় নি? ইতা কিতা কও চাচা? আমি তুমারে কিলান বাঁশ দিলাম? যে ভদ্র মহিলারে আমি বিয়া করতাম চাইছলাম, ই ভদ্র মহিলার গেছে আমার বদনাম কে কইছে? চাচা রে বা, আমি কেউরর উপরে কিচ্ছু কইছি না, আমার উপরে রাগ করবা না। এরে, আমি খবর পাইছি, আমার নিজর মানষে আমার বদনাম করছইন, তুমি তো আমার নিজর মানুষ। আমি তো আপনার নিজর মানুষ, ঠিক আছে, কিন্তু কার গেছে কিতা বদনাম করলাম আমি? আমি খবর পাইছি, আমি যে ভদ্র মহিলারে বিয়া করতাম, তান গেছে কে কইছো? দামান বাট্টি। ই কিতা কইন চাচা? আমি কেউরে আইজ পর্যন্ত কইছি না বাট্টি আর লাম্বা। রায়বারর মাধ্যমে ভদ্র মহিলায় কইছে, আমার নিজর মানষে কইছে, তুমি ছাড়া আমার নিজর মানুষ ই গাঁওত কে কও চাইন? ও হুনো চাইন, ই গাঁওত কিতা গুষ্টি কাড়া খালি আমি একলা নি? ই গাঁওত তো আরো মানুষ আছইন। ঠিক আছে, আমার গুষ্টি কাড়ার মানুষ ই গাঁওত আরো আছইন, কিন্তু ভাতিজা, তুমার লাগুন আমার চলাফেরা বেশি। বিশ্বাস করো রে বা চাচা, আমি ইলা কিচ্ছু কেউরে কইছি না। ভদ্র মহিলায় তো বা আমারে দেখছইন না, আমি আমার বায়োডাটাত লিখিয়া পাঠাইছি 5.75 ফুট উচ্চতা, তে তাইন জানলা কিলা আমি বাট্টি? চাচা রে বা, আমার কথাটা বুঝার চেষ্টা করউক্কা। আমি আর কিতা বুঝতাম রে মারুফ তোর লগে, তুই নিজেউ তো বুঝাইলিছস তুই আমার আপন না পর। আল্লাহ মাবুদ, ই কুন ঝামেলাত পড়লাম আমি? ও বাবা রে পুত রে, তুই ঝামেলাত পড়ছত না, তুই বেখিয়ালে নানি আমারে ঝামেলাত ফালাই দিছত। খানোখা রে বা চাচা, তুমি আমারে সন্দেহ কররায়, আমি ইতা কুন্তা কইতাম পাররাম না। ঠিক আছে, তোরে সন্দেহ করতাম না, তুই কিন্তু চ্যালেঞ্জিংগো তারার বাড়িত আমার লগে যাওয়া লাগবো। আপনে যুদি তারার বাড়িত যাইন, তারা দেখিয়া বুঝিলিবো আপনে বাট্টি। বুঝতো নায় রে বা, ই সময় উচা জুতা ফিনমু, তুই আবার সাক্ষী দিলাইস না। যা কই যাইতে যা গি, যা। আচ্ছা, যাইরাম। যা, পাক্কা সাহস অইগেছে তোর, তুই আমার বিরুদ্ধে লাগালাগি করস, আবার আমার লগে চলস। হকলতা তো হুনলায় বা মন্তাজ আলী, এখন তুমি কিতা সিদ্ধান্ত নিবায় কও, আমি কুন্তা জানি না। কিতা সিদ্ধান্ত নিলে আপনে খুশি অইবা মাজন সাব, অখান কউক্কা। ভুল মাতলায় মন্তাজ আলী, আমি ইনো খুশি অওয়ার কথা নায়। ইখান অইলো গি একটা ফুড়ির লাইফর বিষয়। হাছা কইছইন আপনে। ওগো, ও মাই, কুন বিচার করলে তুমি খুশি অইবায় রে গো মাই? তাই কিতা কইতো? তুমি সিদ্ধান্ত দিতায়। এরে হুনো, তুমার ফুয়ার সব বিষয়ে আমি ছাড় দিছি, কিন্তু ই বিষয়ে 1 ইঞ্চি আমি ছাড় দিতাম না, কইলাম। আমিও কুনু ছাড় দিতাম না। এই গুলামর ফুয়া, এই গুলামর ফুয়া, কিতা করলে তুই? কিতা করলে তুই? আমার ইজ্জত মারছস। মরি গেলেও দুখ মিটতো নায়। মাজন সাব, তারে মারলেও নানি, আমার দুখ মিটতো নায়, ফুরির ইজ্জতও দিতাম পারতাম নায়। অইলে মাজন সাব, আমার একটা অনুরোধ রাখবানি? কিতা অনুরোধ? হুনি। ও মাজন সাব, অউ ফুরিটারে আল্লার ওয়াস্তে আমি ভিক্ষা চাই, দিলাইন আমার মনাইর লগে বিয়া। আলহামদুলিল্লাহ, আমি তো অপেক্ষা কররাম তুমি অউ বিচারটা করতায় আমার ই ফুড়ির, কারণ ই ফুড়িগু এতিম, ইগুর মা বাপ কেউ নাই। তে আর দিন তারিখ ধার্য করিলাই। আচ্ছা, রাখো তে, দিন তারিখ ফালাইবার আগে আমার ফুড়ির মত লই। ও বেটি, তুমার মত আছে নি গো? আলহামদুলিল্লাহ। দূর হারামজাদার ফুয়া, আলহামদুলিল্লাহ। আলহামদুলিল্লাহ কইলে ঠিক আছে, যুদি বিয়ার বাদে ফুড়িরে সাতাইবে তে মাথা ফাড়ি ফালাই দিমু। গুলাম খানর। অইছে, রাগ কইরো না, বিয়া বাদে ইতা এমনেউ ঠিক অইযিবো। জি অয়, আশা কররাম ঠিক অইযিবো। ও মাজন সাব, অখন দিন তারিখ ধার্য করিলাইন, ফুরির তো মত আছে। দিন তারিখ আর কিতা ধার্য করতাম? দুইও গুচ্ছ আমার, বুঝছো নি? আইজ বিয়ার বাজার করলে কাইল বিয়া,